22。這。這滿个果子比成果也較貴。23。也有，也有一儕吂到位。24。現時，這下。現時愛仰子正好，較緊想辦法。25。遠，這到家有5公里遠。愛行真遠，正行會到位。26。 歸屋下有四個人。 其他幾个鎮咧？ 有四支腳。 27。 有。 28。較，行較面上兜，鬼較大。29。近，對屋下行到學校真近。30。禮拜日，禮拜，禮拜日歇睏，來去仙山行行仔。31。毋使，你這滿麼个都毋使想。32。吂，仰子也吂寫功課。33。頭前，在大人頭前，毋會用人無規矩。34。無，鬼尋無細豬伴好尞。35。南，今日吹南風。36。日時頭，日時頭外頭真光，毋使點電火。37。外頭，外頭在炸菜脯。38。咧，涼咧攏愛囥蠟燭。這咧，該咧，東片咧。39。前年，前年起个屋，這擺也真新。40。頭，班上人多人，鬼頭怪。41。全部，這籃仔全部鬆絚。正面个餅，全部得鬼食淨淨。42。上，上舊天。43。份，三個人無份有工資。